హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు బీట్రూట్ రసాన్ని తయారు చేయబోతున్నాను. అది ఎలా చేయాలో మీకు చూపిస్తాను. ఇది పిల్లలు చాలా ఇష్టంగా తింటారు. అన్నంలోకైనా తాగడానికైనా సూప్ లాగా మంచిగా పనిచేస్తుంది. దీనికి కావాల్సినవి 2 బీట్రూట్లు ఎక్కువ తీసుకోవాలి. టమాటాలు 2 ఆనియన్స్, 3 క్యారెట్లు, 1 దోసకాయ, 2 వంకాయలు, కొత్తిమీర, పచ్చిమిర్చి, కరివేపాకు, 2 పెద్ద సైజు నిమ్మకాయలు, ఎల్లిపాయలు. పోపు కోసం ఎల్లిపాయలు, మిరియాలు, జీలకర్రను మాత్రమే యూజ్ చేయాలి, వేరే వాటిని చేయొద్దు. మీకు కావాలనుకుంటే ఇందులో ఇంకా బీనీస్, వేరే కూరగాయలు కూడా వేసుకోవచ్చు. వీటన్నిటిని సన్న ముక్కలుగా కట్ చేసుకోవాలి. మీకు వీలైనంత సన్నగా కట్ చేసుకోండి. చూడండి, నేను ఈ విధంగా సన్నగా కట్ చేసుకున్నాను అన్ని కూరగాయలని. వీటన్నిటిని కట్ చేసుకొని కుక్కర్లో వేసి అందులో నీళ్లు పోసి పసుపు, ఉప్పు బయటికి పొంగకుండా కొంచెం నూనె వేసి బాగా ఉడకబెట్టుకోవాలి. ఈ కూరగాయలు అన్నిటినీ కనీసం 5 నిమిషాలు వచ్చేంత వరకు ఉడికించుకోవాలి. మనం పోపు కోసం జీలకర్ర, మిరియాలు, వెల్లుల్లి రెబ్బలు వేసి బాగా కచ్చా పచ్చాగా దంచుకోవాలి. ఇది నేను అప్పట్లో అభిరుచి వచ్చేది కదా, అప్పుడు నేను చూసి దీన్ని నేర్చుకున్నాను. మా పిల్లలు ఇంట్లో కూరగాయలు తింటారు కాబట్టి నేను అన్ని కూరగాయలు వేసి చేస్తాను. మీరు ఇంకొకటి గుర్తుపెట్టుకోవాలి, ఇందులో ఆనియన్స్ వేసినప్పుడు క్యాబేజ్ వేయొద్దు, క్యాబేజ్ వేసినప్పుడు ఆనియన్ వేయొద్దు. మనకు 5 విజిల్స్ వచ్చేసినాయి. ఈలోపు మసాలా కూడా రెడీ అయిపోయింది. ఈ పొడిని తీసుకొని పక్కకు పెట్టుకోవాలి. ఇది చలికాలంలో, రెయినీ సీజన్లో బాగా హెల్ప్ అవుతుంది. అన్నం తినబుద్ధి అవ్వని వారికి సూప్ లాగా చిన్నపిల్లలకి అన్నంలో కలిపి పెట్టవచ్చు. ఇది మంచి రసంలాగా కూడా పనిచేస్తుంది. ఎప్పుడు రొటీన్గా టమాటా చారు, చింతపండు చారు కాకుండా ఇలా వెజిటేబుల్తో రసం చేసిస్తే పిల్లల హెల్త్కి కూడా చాలా బెనిఫిట్స్ ఉంటాయి. ఇది చాలా మంచిది. చూడండి, ఈ విధంగా చక్కగా ఉడికిపోయింది. ఈ విధంగా చూస్తే మెత్తగా ఉడకాలి, ఇంకా బాగుంటుంది. ఎక్కువ ఉడికించొద్దు, మినిమం 80% ఉడికితే సరిపోతుంది. మరి ఎక్కువ ఉడికిస్తే దీనిలో ఉన్న టేస్ట్ అంతా వెళ్ళిపోతుంది. నేనైతే 2 నిమ్మకాయలు ముందే పిండి పెట్టుకుంటున్నాను. ఇందులో గింజలు పడ్డాయి, గింజలు తీసేసుకోవాలి. ఇప్పుడు ఒక గిన్నె పెట్టి అందులో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసి మనం దంచి పెట్టుకున్న వెల్లుల్లి, మిరియాలు, జీలకర్ర పొడిని వేసి దీనిని లో ఫ్లేమ్లో పెట్టి మాత్రమే సన్నని మంట మీద వేయించాలి, లేదంటే తొందరగా మాడిపోతాయి ఇవి. ఇందులోనే కొన్ని కరివేపాకు రెబ్బలు కూడా వేసి వేయించాలి. మీరు లాస్ట్ వరకు చూడొచ్చు. నేనైతే ఇందులో కారం పొడి ఎక్కడ వాడను, ఎందుకంటే ఇందులో మిరియాలు, ఎల్లిపాయలు చాలా ఘాటుగా ఉంటాయి కాబట్టి. వీటితోనే ఆల్రెడీ పచ్చిమిర్చి కూడా వేసాం కాబట్టి దీంట్లో కారం సరిపోతుంది. ఇది కారం పొడి వేసుకుంటే దీని టేస్టే పోతుంది, అందుకని కారం పొడి వేసుకోవద్దు. ఇవి దూరగా అయ్యాక ఇందులో బీట్రూట్ రసాన్ని పోయాలి. మీకు ఇష్టమైతే బీట్రూట్ని మొత్తం ముక్కలు వేసుకోవచ్చు, లేదా రసాన్ని మాత్రమే మీకు మొత్తం ఓన్లీ రసమే కావాలనుకున్నప్పుడు ముక్కల్ని ఇంకొంచెం బాగా ఉడికించి 100% ఉడికించాలి. అప్పుడు ఖాళీ రసం మాత్రం తీసుకొని అందులో ఇంక కొన్ని నీళ్ళు యాడ్ చేసుకొని పెట్టుకోవాలి. ఇందులో టేస్ట్కు తగినంత సాల్ట్ వేసుకొని మూత పెట్టాలి. పది నిమిషాలు బాగా మరిగినాక అందులో కొత్తిమీర వేసి మరొక 5 నిమిషాలు మరిగించాలి. మరొకసారి మూత తీసి స్టవ్ ఆర్పేసి అందులో నిమ్మరసాన్ని పోసి బాగా కలిపి
వేడివేడిగా ఈ సూప్ని తాగితే చాలా బాగుంటుంది. అన్నంలోకైనా చిన్నపిల్లలకు తినిపిస్తే ఆరోగ్యానికి చాలా మంచిది. అలాగే ఇందులో ఉండే కూరగాయల్లో ఉండే విటమిన్స్ పిల్లలకు విటమిన్స్ని మినరల్స్ని ఇస్తుంది. ఇమ్యూనిటీ పవర్ని కూడా చాలా పెంచుతుంది. ఈ రసాన్ని ఒక్కసారి మీరు చేసి చూడండి, మీ పిల్లలు మళ్ళీ మళ్ళీ అడుగుతారు.